দেখো চাইন ইবলা। তেরাব আলী রে। ও তেরাব আলী। হায় রে হায়। এক মোবাইল কিনলে নি বেটা? এক কায়দা করলে, কায়দা। ইতালিয়ার মানষে কিনে ওঠে না, রে হায়। কিতা বা? তুমি ঘুম তনে উঠিও আইলায়। তে তো আমারে কইয়া আইতায় না নি? কিতা অইছে? আমারে কইয়া আইতায় নি, আমি আস্তা গাঁও তুকাইয়ার। এ বশির আলী, তুই আইলে কেনে? ই কিতা কইলায়? আমি আইলাম কেনে? এরে হুনো, তুমি মনো কর ভুলি গেছো, আইজ যে অবায়দি যাইতায়। মনো আছে নে। এরে, দেখি না, গিয়া না নি? তেরাব আলীর ফোন দিয়া ফোন দিলাই বেটে। হুনো আইছে রে। ইয়া আল্লাহ, ইয়া আল্লাহ, তোমরা রাইত কুনানো বইছে রে? বাড়িত বইছি। এরে হায়, আমারে জ্বালাইয়া রাখতায় নাই। কিতা? এই, এই কুত্তামনির ফুয়া, এক কায়দা কর রে, বুঝছত নি? করবো, আর কটা দিন করিলা। মোবাইল একটা এমনেও কুনু মুখে বাল্লা মারিয়া কিনিলিমু নে, তো মাফ পাইবে। কিতা কও? এ? তুমরার টিনে দিনও পানি পড়ে বে। সার লাগাইতে পারে না, একবার মোবাইল কিনিলিতায়। আচ্ছা কও, কিতা লাগাইছো? ওই, কতটা দিন কায়দা করিলা, বুঝছো নি? কায়দা শেষ অই যিবো। ও বিশ্বনাথ, মন্তাজ রে চিনস নি? হ্যাঁ। ও মন্তাজর নম্বরে একটা ফোন লাগা। নম্বর তো, মোবাইল মোবাইল রাখ করে তো কায়দা করে। মজি, ফুরিরে তো ছাড়াইয়া আনি অইছে রে ভাই। জোয়ান ফুরি ঘরো থইয়া কাম কাজো যাইতাম পারি না। বড় একটা সমস্যা। আলতাফ আলী ভাই, অত ধনী ফ্যামিলি না দেখিয়া, গরিব ফ্যামিলি দেখিয়া, বালা এগু ফুয়া মোটামুটি দেখিয়া ভাত খাওয়াইতো পারে, ওলা এগু ফুয়া দেখিয়া ফুরিগু দিলা। মজি, ফেন ইবো রে ভাই। জাইন্না উইন্না এক বিয়ার ফুরি, কেউ বিয়া করবো নি? কিতা করবা আলতাফ আলী ভাই, ফুরি তো কম সুন্দর নায়, বালা জাগাত দিতা পারবায়। মজি, দিলাম তো রে ভাই বালা জাগা দেখিয়া, ফুরিয়ে খাইতো পারলো না। আব্বা, আমারে লইয়া টেনশন করা লাগতো নায়, আমি যেলা আছি ওলা বালাউ আছি, কপালো যেখান আছিল ওখান অইবো। খালি কপাল অইলে অইতো নায় বেটি, কপালরে বালা করি খাটাইতে অইবো। যাও রে পুত, আমরারে থুড়া চা নাস্তা খাওয়াও। আচ্ছা আব্বা। আলতাফ আলী ভাই, তুমার ফুরিরে বিয়া দিবার লাগি বুরু মিয়া আর বশির আলীরে লাগাই দেই। ওই রে ভাই, ঠিকউ কইছো, উতা তো বিয়ার কারবার করইন। ওবা, বুরু মিয়ার তো ফোন নাই। আচ্ছা, আমি যোগাযোগ কররাম। রে, রে, রে। ইয়া সুবহান, তুমি কে গো অত সুন্দর? ওয়াল্লাই কিতা দেখাইলায় বা? এরে, তুমার নাম কিতা? বাড়ি কুন জাগাত? ইয়া আল্লাহ, তুমি যে সুন্দর হাসিরায়। এরে, তুমার নাম খানতা কিতা? ইয়া আল্লাহ, এত সুন্দর ফুড়ি রে বা আল্লাহ। বুবা বুবা না কিতা, মাতে উঠে না দেখি। না বা বেগত দেখি আর কলেজত তো যায়, কলেজো গেলে তো বুবা অইতো না। সুবহানাল্লাহ, এত সুন্দর ফুড়ি, বুঝা যার দুনিয়াত পড়ি আইয়া পড়ছে। ইয়াল্লা, এত সুন্দর ফুড়ি, অততা মাতাইলাম, কুচ্ছুর উত্তর দিলা না, বুবা বুবা না কিতা বা? না রে, বুবা অইলে তো বেগত থাকলো না। এরে ও পরি, তুমার ঠিকানাটা দিবায় নি? লেখ ঠিকানা। এই, তুই কিতা বেটা ইকানো? কিতা, বেটিন্তর পিছে পিছে কিতা? বাবা রে, পুতরে, আমরা বেটিন্তর পিছে ঘুরাই না, বুঝছস নি? আমরা রায়বারি করি বেটা। ও, তুই রায়বার? না, বুঝলাম, অখন কুন ক্যাটাগরির দামান অইতো? ক্যাটাগরি? বুঝলাম না ক্যাটাগরি কিতা। উবা আলতাফ আলী ভাই, সবটা তো আমি বুঝছি। আর বুরু ভাই, তুমারে তো অতা খুলিয়া কইছি, ই ফুরির তো আরো বিয়া অইছে, ছাড়াছাড়ি অইগেছে। ছাড়া বেটি? ও মিয়া, ছাড়া বেটি কিতা? আমি আমার ফুরিরে ছাড়াইয়া আনিছি। বুঝছি রে বা, ডাক্তরর গেছে রুগ কওয়া লাগে না, ডাক্তরে রুগী দেখলে রুগর কথা কইতো পারে। কিতা বা, ডাক্তরে তো লাগি গেলায় নি অখন? উবা রে বা, ডাক্তরে নায়। অর ঘটনা অইলো, ফুয়া এগু আছে, এক মার এক পুত। তবে একটা জিনিস ইকানো চালাকিতি করা লাগবো। ওই যে ফুড়ির বিয়া অইছে, ইকান কওয়া যাইতো না। না বা, আমি কুনু কিচ্ছু গোপন রাখতাম চাইরাম না। নিতে অইলে আমার ফুরির সবটা জাইন্নাউ নেও। উবা রে বা আলতাফ আলী ভাই, বুরু ভাই। অই গেছ, অই গেছ, ও বুরু ভাই, কই রে বা? ও বুরু ভাই, গেলা কই, অই গেছ বা। গেলা কই? গেলা কই, হে? কান্দা কাছে তো লাগের, ওতা তো আছে। ও বুরু ভাই, আমার কাম অই গেছে ভাই, কাম অই গেছে ভাই, কাম অই গেছে। এই বইসের বইস, এই বইসের বইস। অইছেটা কিতা? আছিলি না আমার জান নিয়া? না, কিতা অইছে? বুকা। ওলা জান তো বললি। ইরা কারা? এই। তুমি কে গো? কারে চাইরা? আপনার ফুড়ি কইতানোর কাছে আইছলাম। ও বেটি মাই ফিরুজা, দেখছাই তোর গেছে কে আইছইন? তুমি কে? তুমারে তো কুনুদিন দেখছি না। কে আব্বা? আব্বা, শুনবে না আমার ভাই। আপনি কে? আমারে ইলা টানিয়া আনছইন কেনে? কে আপনি? ইয়াল্লা, আমারে চিনছো না নি? আমি, আমি তুমার জানে জিগার। ইয়াল্লা গো, আপনি ই বেশ ধরলা কেনে? কিতা আর কইতাম, বুঝছো নি? তোমাকে দেখার জন্য আমার মনটা পাগল পারা হয়ে আছে, সেই জন্য বুরকা পরে আমি তোমার কাছে ছুটে এসে পড়েছি। ইয়াল্লা, আমার আব্বা আম্মায় টের পাইলে আপনারে জানে মারিলাইবা। এরে হুনো, যাইবার লাগি আইছি না, বুঝছো নি? তুমারে পাইবার লাগি আইছি। এতে আমারে কাটো মারো, যেছাতা করো, বুঝছো নি? কিন্তু বশির আলী মাই ফিরুজারে লইয়া। ইয়াল্লা, ই কিতা করইন? হারছইন আপনি আমারে ডাকাতি করিয়া। এরে হুনো, ডাকাতি আমি তুমারে কিতা করতাম? তুমিউ তো আমারে ডাকাতি করিলছো। তুমি যে আমার মনউন সবতা লইয়া গেছো, বুঝছো নি? আমি ভাত খাইতাম পারি না, ভাতর প্লেট লইয়া যতক্ষণ মুখো কামড় দেই, তখনও তুমার কথা মনো অই যায়, বুঝছো নি গো? এরপরে দয়া নয়নে আমার ঘুম লাগে না। ইয়াল্লা, তুমার কাছে আমি আর কিতা চাই? পড়ি রেখা আমার বউ আইছে। ও বুরু ভাই, সময় অই যার, রওনা দেউক্কা। এই, তোর হেঙ্গার সাধ মিটি যার নি? হেঙ্গার সাধ যেমন মিটি যার বেটা। বশির আলী, গুলামর ফুয়া গুতা কই যে গেল, আইবার লগ নাই, যাইবো না রে মাত্রে, বিয়া করাই ছাড়মু। এ বেটা, আমি হেঙ্গা কররাম না, বিয়া করাত যাইরাম। ও এক কথা। এরে, এক কথা নায়। আর হুনো গিয়া যদি উল্টা পাল্টা করো, কিন্তু I am very sorry, একটু লেট হয়ে গিয়েছে। এরে হুন, চড়াইতে চড়াইতে তোর I am সরির মজা মারি ফালাই দিমু। গুলামর গুলাম, অতটা মানষে অপেক্ষা কররাম। কই যাইতাম, একটু বালা কাপড় চোপড় পিন্দি আইতাম না নি, বিয়া শাদি করি কথা তো। ওবা বুরু মিয়া, যাইতা না নি? ওই, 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 সব রওনা দিলাম, আইও। ওই, ওই। বশির আলী, কিতা মনো করো? ও মজিদ, দেরি অয় কেনে? ও আয় না কেনে? কিতা কইতাম, বুরু মিয়ার তো কুনু খবরও নাই। ইয়াল্লা, দেরি অয় রে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আউক্কা, আউক্কা, বউক্কা, বউক্কা। দেরি অই গেল। এক কুলাঙ্গারর ঘরর কুলাঙ্গারে আমার দেরি করাই দিছে। কুনু সমস্যা অইছে নি? জি না। কাজী সাব, শুরু করি দেউক্কা। জি অয়, জি অয়, জি অয়। শরবত লউক্কা আপনারা। দামান বেটারে দেও আগে। দেখো বাবা, আমার ফুরি যাও আছে। কাজী সাব। বুরু মিয়া, ইটা উড়াউড়ির কাম নায়, ইটা বিয়ার কাম। বুঝছি তে, কাজী সাব। কাজী সাব, উবাউক্কা। দামানরে কইরাম, আমার ফুরি সম্পর্কে বুরু মিয়া সবটা খুলিয়া কইছে নি আপনারে? জি, জি, আমি কিন্তু সবটা ফাই ফাই করি কইছি। দামান হুনো, আমি কিন্তু কুচ্ছু লুকাইতাম না। আমার ফুরির বিয়ার অক্ত অইছে, আমি ছাড়াইয়াও আনি দিছি। বুরু মিয়া, তুমি কইলায় না আমারে, তাইর ফুরির একটা বিয়া অইছে, তুমি তো আমার লগে বেইমানি করছো। দেখো রে বা, কইছি রে বা, কইছি। তুই খেয়াল করছো না, কইছি রে বা। হুনউক্কা, আমি বিয়া করতাম না। কিতা? বুরু মিয়া কইছে না, আমার ফুরির যে বিয়ার অর্ডার অইছে। কিতা বা বুরু মিয়া, কিতা বিষয়? খাইছে। বুরু মিয়ার বাঁশ দেখি বুরু মিয়ার উবায় হামাই গেছে। কিতা করতাম, দৌড় দিতাম নি, না শেষ পর্যন্ত দেখিয়া যাইতাম? আমি বিয়া করতাম না। কিতা রে বুরু মিয়া, সব দাগ তোর গেছ থাকি আমি লইমু। কিতা রে বুরু মিয়া, করলেটা কিতা? কিতা কইতাম রে বা, তারে আমি কইছি, তার মনো কয় মনো নাই। কিতা রে বশির, কস না কেনে? জি অয়, জি অয়, জি অয়। আমরা সবটা কইছি, বুঝছইন নি? আপনারার বউত ভালা অইছে, ই বেইমানর কাছে আপনারা ফুরি বিয়া দিছইন, ইগু বউত বড় বেইমান। কিতা রে বেইমান, বড় বেইমান অকল। বুরু মিয়া কিতা করতে? ই ফুরির জীবনটা নষ্ট করলে, অখন কিতা করা উচিত? এরে, একটু সবর করউক্কা, দামান কিন্তু পাইলিমু। কিতা সময় দিতাম? আইজকু আস্তা গাঁওর মাইনষে জানে আমার ফুরির বিয়া। যা করার অখন তুই করতে অইবে। অউ অখন কর। দুলাভাই, আউক্কা, আউক্কা আপনারা। কাজী সাব, অখন বশিরর লগে বিয়া অইবো। বশির আলী দামান। বসির মাই। কই যাইতায়? বুরু মিয়া, বিয়া তুমিও করা লাগবো, আমার মান সম্মান আছে না নি? আস্তা গাঁওর মাইনষে জানছে, আইজ আমার ফুরির বিয়া। কিতা নাম্বার দিল? ফোন ধরে না। হ্যালো? হ্যালো, কে কইরায়? জি, জি, মানে, আমি। জি জি করইন কেনে? কউক্কা কারে চাইরা? জি, বশির আলী আছইন নি? ও আল্লাহ রে বা, অতদিন বেটাইন্তে ফোন দিত, আইজ দেখি বেটিন্তেও দিয়া ছাড়াইলি রে আমারে। জি? কিতা কইরা? বশির আলী আছইন নি? আছইন, আছইন, আছইন। অখন তো হয়তো নাই। তে কুন সময় দেওয়া যাইবো? রাইত নিশা বেলা। কথা হবে, হ্যাঁ, দুইজন দুইজনে। কিতা? কিতা কই বুঝো না নি? ইয়া আল্লাহ, তুমার কণ্ঠ যে সুন্দর। আসলে না জানি কত সুন্দর অইবায় তুমি। এরে, দিবানি বশির আলীর কাছে, না ফোন রাখি দিতাম? না, না, ফোন কাইট্টো না। ফোন কাটলে আমি ঘুরাইমু। টেকাও দিমু। দূর পাগল ছাগল। কিগু নাম্বার দিল? আগ বশির আলী। মেজাজটা খারাপ করলো না? এরে, বিপদর সময় জানলি, কেউ কেউ নাই। অউ যে বশির আলী, বশির আলী ওগুরে, হে, কালসাপ, কালসাপ এগুরে দুধ কলা দি চাপছে। আপনে বুড়া অইলেও আপনার মনটা খুব সরল, আপনে মানুষও খুব বালা। আমি আমার বাপর কথায় রাজি অইছি বিয়াত, কেনে জানো নি? এ, কিতার লাগি? ইতা কিতা তুমার চালাকিত্তি আছিল নি? আমি জানি, আমার বাপে চাইরা আমি ঘর থাকি গেলেগি তাইন বিয়া আরেকখান করতা। এই, অউ বুড়া বেটা কিতা বিয়া আরেকখান করতো নি? তুমি কিতা জোয়ান নি? তুমিও তো বুড়া। এরে, আমি বুড়া অইলেও বিয়া করছি না। তুমার বাপে তো বিয়া আরেকখান করছে, বুঝছো নি? অখন যুদি বিয়া করে বেটায়, তে বিয়া করতো নায়, হেঙ্গা হেঙ্গা। করউক্কা, বেটার ইচ্ছা মতো যা ইচ্ছা তা করউক্কা, খালি তুমি আমারে বিন বাসিও না। না, তুমারে বিন বাসতাম নায়। অউ মনো করো আর কি, আমি যেতা কাম করিও রায়বারি, অতা করলে আমরার চলি যিবো। দেখো, আমার চাহিদা বেশি নায়। ও, কইরাম কিতা? ও, 4-5 মাস ঘর করিয়া দেখো, চলা যায় নি। 4-5 মাস মানি? 4-5 মাস মানি কিতা বুঝছো না নি? ও আমরার বাউর চালা বেশ বালা না, বুঝছো নি, মেঘ পড়ে। আর ও আমরা কি চাইছলাম, তাইনও চাইছলা যে ও বাউর চালাখান কাম করাইলা অনে, ধরিলাও তোমারে ও হগুর লগে বিয়া দিয়া, কিন্তু বিয়া তো আর অইছে না, তান গলা থাকি ঝুলি গেছে। এই বশির আলী, কিলা দৌড় মারলে? তোরে অত বালা পাললাম, বড় করলাম, আমারে ফালাইয়া তুই দৌড় মারলে। কিতা? দৌড় মারছি না রে বা, বুঝছো নি, আমি টাট্টিত গেছলাম, ও যে শরবত খাইছলাম, আর কিতা মনো দিলাইছে রে, এমন কামড় মারছে, আর টাট্টিত যাওয়া লাগছে আমার। এরে হুন, দাদারে আতা বাড়াই গেছ না, আমার বউ মে, পাও ধরি সালাম করো। করতে অইব নি? করো মে। ইখান বালা ঠিকে বুঝছি যে তোমার গলাত ঝুলবো, তার লাগি তো আর ঘরর টিন লাগানি যাইতো নায়। কিতা কইলে? এরে, ও ভাই দিয়াও। কিতা কই বুঝছেন? আমার কথা হুনো। হায় রে হায়, কুচ্ছু তো আমি বুঝলাম না। বুঝবায় কিলান? কিগুর নাম্বার দিছলায়? মানুষ তো ঠিক নায়। কিতা? তুমি ফোন দিছলায়? অয়, ফোন দিছলাম, কিন্তু আজে বাজে মাত মাতে। মানুষ তো বালা নায়। তেরাবালি, শরীলো আগুন ধরাইলছস। আইজ কিবান বশির আলীর আতো তেরাবালি খুন। কিতা? ইতা কিতা কও? চাইও। এরে, তুমি কিন্তু জানো না, বশির আলীর পাওয়ার সারা দুনিয়ায় জুড়ি, কিন্তু ব্যবসা খান্তা খালি করি রায়বাড়ি। চাইও, তুমি কুনু ঝামেলাত জড়াইবায়। পারলে গিয়া একটা মোবাইল কিনো। ওই, দেখি মোবাইল কিনিলিমু নে, দেখি একটা বালা কাম যদি লাগি যায়, তাইলে মোবাইল কিনিলিমু রে। তুমি খালি আমার থাকিও, বুঝছো নি? কিলা চলতায়? চলার কুনু কুদরত নাই। হে? চলতায় কিলা? চাইছলাম ও বিয়া খান্তা নাইলে করাইয়া নিজে বালা করি চলমু। আর চলতায় কিলা? চলার কুনু কুদরতও নাই। এরে হুনরায় নি? ঘরো বাজার উজার নাই, খরচ উরচ কুন্তা নাই। এরে হুনো, বুরু মিয়া বাজারো যাইন না। বাজার বুরু মিয়ার কান্দাত আয়। বুঝছো নি? কিতা লাগবো? টুকন করো। হে, বশির আলীর বাচ্চাগু গেল কই? কাম কাজ কুন্তা করতে? কাম কররাম না তে। অকটা তো একটা কাম। ওই যে তোমারে গলাত ঝুলাইলাম। হি, অকটা তো একটা কাম কই। এরে, তুমি ইখান কিতা কইলা হি? তুমি যে বুড়া বেটারে আমি গছিছি, অখানো বউত বড় অই গেছে, সবর করো তুমি। ওই, সবর করিলিছি, খবর অইবো নে। বুরু মিয়া চাচা, বাড়িত নি বা? একা ঘুরে, ভিতরে আয়। এরে, তুমি নয়া বন্যা ঘরো যাও, যাও। আমার সব বালা বুড়া মানুষ অইবো। যন্ত্রণা। যাও। আয় বেটা, বো। তেরাবালি, এই তেরাবালি, আইজ কিবান আমার আতো তুই খুন। এই, চিল্লাচিল্লি করছ কিতা? কিতা চিল্লাচিল্লি করতে? হ্যাঁ? দেখতে নি? দেখতে নি? আগুয়া ইস্তে আমার ঠেং বাড়ি ভাঙি ভাঙি। এই, চিল্লাচিল্লি করো কিতা? আতো কিতা দেখরে নি? এই, আতর ইখান দেখাস কিতা, হে? আপদে বিপদে তোর লম্বা মানষর কাছে দিয়াই, আর তুই ওতা করস মানষর লগে। আইজ খাইলছি তোরে। এ বশির আলী, আইজ যাগি আর নাইলে দাদি নানি গলা আতরাইলিমু, যাগি, যাগি। এই, মাথা তুই পারতে কিতা, হে? মাথা তো তোর আমি পারমু, বুঝছস নি? আর যদি কুনুদিন যদি হুনমু ইগুর মোবাইলে ফোন দিছস, তে তোরে কিন্তু আমি দুনিয়ার তনে তুলিলছি, দুনিয়ার তনে। কিতা করবে? এ বইতলর বইতল, পরার ফোন দি বেটাগিরি নায় নি? ওই, ফোনর বেটাগিরি দেখাচ্ছি, হে? অউ সপ্তাত, অউ সপ্তাত বিয়া খান ঘটাইয়া ফোন লইরাম, বুঝছস নি? ফোন লইমু, লইয়া দেখাইমু। ফোন এগু কয় টেকার বেং, হে? দেখো, দেখো, বইতলর বইতল, এখন করে দি পানি পড়ে, লাম্বা লাম্বা মাত মাতে নায় নি? তেরাবালি, আইজ তুই আমার আতো খুন। এই, কিতা দেখাস, তেরাবালি? কিতা? তেরাবালি, আইজ তেরাবালি আতো তুই খুন। আও বাবা, আও বাবা। উবারে বা তেরাবালি। ফালাই দো না নে গুতা। এ তেরাবালি, দূর বেটা। উবা না, টাইনা ছিড়ি রে, লুঙ্গি মে খুলিয়া। আচ্ছা ভাই, আচ্ছা, দূর আইও। ওই গো। ও নু ঠিকানা। আর ও আমার টেকা। আর কইন্যার বাপর নাম, মার নাম, সবর নাম আছে। তুমি আমার ও বিয়া অখন ঠিক করিয়া দেওয়া লাগবো। আমি তোরে যা কাজ কইলাম, দেখি লড়লে না। আর অখন দেখি উছলি গেলে। উছলিছি না বা, তুমি উছলাইয়া দিলাইছো আমারে। কিগুরে ই কামটা করলো? কেউরে কওয়া লাগতো নায় বা, তুমি আর আমি ছাড়া আর কেউ ইটা জানতো না। জানতো না, জানতো না, টেকা দিলাইছস, আর জানতো কে? এরে হুনো, বশির আলীয়ে জানো হুনে না। হে? বশির আলীরে হুনাইও না। হুনতো নায়, বশির আলীর বাপেও হুনতো নায়, মোবাইল বার কর, আর বেটার নম্বরে ফোন লাগাও, অখন মাতিলিতাম। ও আম্বর আলী ভাই। আপনে কারে চাইরা? সুবহানাল্লাহ, মাশাআল্লাহ। হ্যাঁ, তেরাব আলী, তুই এমনে পাগল অইছত না, ঠিকউ পাগল অইছত। কিতা অইলো? আপনে মাতইন না কেনে? মাশাআল্লাহ, তেরাব আলী, আমার টেকা 20,000 দেওয়া লাগবো। কিতা? 20,000 টেকা? কিতার 20,000 টেকা? কিতা গো মাই, কার লগে মাতরা? আসসালামু আলাইকুম। ভুল না অইলে আপনে মনে হয় আম্বর আলী। ও, আমি আম্বর আলী সাব। আপনে বুরু মিয়ার আইবা? জি, জি। আউক্কা, আইয়া বউক্কা। ও বেটি মাই, যাও, গিয়া তোমার মাইজিরে গিয়া কও, চা নাস্তা লইতা। আউক্কা, আপনে বউক্কা। বউক্কা, আমি দুইটা চেয়ার লই যাই। ভাইসাব, ফুয়ার কিন্তু সম্পদর কমি নাই। বুরু মিয়া ভাই, আমি যে ফুরিরে বিয়া দিতাম, আমার আতো অখন কুনু টেকা পয়সা নাই। ও এখান কথা কইলে ভাইসাব, এরে, ফুয়ায় কইছে কিতা জানইন নি? ওই যে তার বিল্ডিং আছে, অখান ফুরির কাবিনো লেখিয়া দিবো, জাগা সম্পত্তি তো দিবো, দিবো, আর আপনারে নগদ দিবো, খালি ফুরি গুতা নিতা। বুরু ভাই, আমারে একটু চিন্তা করার সময় দেও। কিতার লাগি অউ টেনশনটা আপনার মাথাত আনতা? আমি কিতা কই হুনউক্কা। তে যাইরাম গিয়া, বুঝছো নি? তুমি ব্যবস্থা করো, টেকা পয়সা আমি পাঠাইরাম, বুঝছো নি? তেরাব আলী রে, ও তেরাব আলী। এরে, আমি সত্য কইছি, তুমি কুনু ভুল কররায় না। ভুল নায়, ভালা একটা মাত যখন পাইছি, তে আর ফুরির অখানো বিয়া দিলাই দিন, ফুরির তো বয়স অইগেছে, বুঝছো নি কিতা কইরাম? তারপরে ফুরিরে একবার জিগাইলাও। জিগা করতাম কিতা? কই বেটি ফিরুজা, ফিরুজা কই রে মাই, মাঝে আও চাই। জি আব্বা। ও বেটি মাই, আইজ নু তুমার বিয়া ঠিক করিছি বাবায়, বুঝছো নি? ফুয়া খুব সম্পদশালী, ফুয়া একলা, তার কেউ নাই। আর কইছে তার নিজর খরচ দি তুমারে নিবো, বুঝছো নি? এর লাগি বাবা রাজি অইগেছি। তুমি কিতা রাজি আছো নি গো মাই? ও ফুত, খুব ভালা জাগা। কিতা বুঝলায়? ফুরি মনে অয় রাজি। এই, তেরাব আলী, তুই কিন্তু আমার 20,000 টেকা দিতে অইবে। নিবায় নে, নিবায় নে, খালি বিয়াটা অই যাক, দিমু নে। আরে, তে কিছু বায়না করি দে। এরে, মনে কর বেশি মানুষ উনুষ লইয়া যাওয়া যাইতো নায়। ও মনে কর তোরে দামান হাজাইয়া আমি আর মনে কর ও আরো দুই একজন লইলিমু, যদি পাই। পাইয়া আর লইয়া গিয়া কইনা লইয়া আইমু, কিতা কস? তা বুঝছি, যাইমু নে, আজিও কইরো, তুমি সবটা রেডি কইরো, বুঝছো নি? আর আমি অখন যাইগি। এরে কই গেলা? এরে হুনরায় নি? ও ভাই, আইবায় নি? বশির আলীর বাচ্চা গেল কই? না আমারে ছাড়া কুনু ধান্দা উন্দা লাগিগেল আমারে থইয়া। না রে বো, আছি, কুনু ধান্দা উন্দা নাই, বুঝছো নি? বশির আলী, আমি কিন্তু এক ধান্দা পাইছি। তোরে নেওয়া যাইতো নায়, ইটা গোপনর বিয়া, বুঝছো তুমি? এরে হুনো, আমি কিন্তু বেইমানি করছি না, তুমি কিন্তু আমার লগে বারবার বেইমানি করছো, বারবার বেইমানি করছো, বুঝছো নি? কিতা? আমি বেইমানি করছি? বেইমানি না তে কিতা করলায়, হ্যাঁ? আরো গুরে ফুরাইয়া লইয়া গেলাম বিয়া করাইতাম, মাঝখানে যে তুমি বিয়া করি লইয়া আইলায়, ইটা কিতা বেইমানি নায় নি, হ্যাঁ? আরে, এই বশির আলী, মুখ সামলাইলা, মুখ সামলাইলা। দৌড় মারছিলে কেনে? দৌড় মারছে, বালা করছে, হেও বাঁচিছে, মোরেও বাঁচাইছে। আর আমারে ডুবাইছে। কিতা কইলায়? তুমি ডুবছো? তুমার তো কপাল বালা, তুমার মতো বুড়া বেটার লগে জুয়ান ফুড়ি। এ, তুমরা ইটা কিতা লাগাইলা? এরে, তুমি আমার মাতর জবাব দেও। হে, ওই বা ফুতে ডাকবো বাপ, তেউ যাইবো মনর তাপ। ও আচ্ছা, তুমি চিল্লক দিয়া ফাঁক অইতে চাইরা না নি? আমি কিতা কইছি অখান উত্তর দেও। এ বশির আলী, কিতা? এক কাম করি। দেখি, তোরে ছাড়া নি অখান ঘটাইতাম পারি। কিতা কইলায়? ইটা অইতো নায়, ইটা অইতো নায়। আমিও আছি। আউক্কা, আপনারা আউক্কা, দামান বেটা আউক্কা, অনো যাও, উপরে দূর থাকি আবো, যাও রে বাবা, যাবো। আর আমি এরারে আপ্যায়ন কররাম, আপনারা ইতা লইয়া টেনশন করবা না, আপনারা বউক্কা, আমি তারারে খাবাইয়া আই। ওবা, সকাল করো, লেট করা যাইতো নায়। তেরাব আলী, পাগল অই গেলে বেটা, তারে একটু আপ্যায়ন কর রে, সময় দে। তুমি বুঝরায় না রে ভাই, ইনো এক বেড়া আছে। এরে, যত বেড়া ছেড়া অউক না কেনে, বুরু মিয়ার বাঁশ লগে আছে। খালি অউ কথা থাকো। এরে হুন, বুরু মিয়ার জবান ঠিক। তোর জবানও ঠাট্টা করুক। বশির আলী, তোর ব্যবহার যেমন পাল্টি গেল। বুরু মিয়া, আমি কইছিলাম না নি? এ, তুই কিতা কইছস? বেড়াছেড়ায় খালি ঘুরাঘুরি করে। বশির আলী, বেড়া লাগাইস না। আইছো জাগাত সুন্দর করি দাওয়াত খা। কিতা দাওয়াত খাইতাম আর বেড়াছেড়া করতাম, বেইমান? বেইমান? বেইমান তুই রে? আমি কে? আমি কে? জিকাও আমি কে? তোমার ফুড়িরে জিকাও আমি কে? এ বশির আলী, গেলে নি কেন থাকি? তাইরে কিতা জিকাইতাম? তাই আমার বউ। কিতা? তোর বউ? তেরাবালি, আইজ কিবা নি কেন আমি খুন অই যাই। এ বেটা, কিতা খুন অইতো? আর তুই না কিতা? কিতা আর কইতাম? আপনার ফুড়ির লগে আমার লাইন। ও বেটি ফিরোজা, তুই ও বেটারে চিনস নি? কই দেও ফিরোজা, কই দেও তুমি, বুঝছো নি? তুমি যেগুরে বিয়া কররায়, ইগু মানুষ বালা না, বিয়া করতে আরো খান। কই দেও তোমার আব্বারে সবটা খুলিয়া। জি না, ও পয়লা বিয়া। ও বেটি ফিরোজা, তুই ও বেটারে চিনস নি? জি আব্বা, আমি তানরে বালা পাই, আর তাইনও আমারে বালা পাইন। তো কিতা কস গো মাই ফিরোজা? ইতা আগে কইলে না কেনে বাবারে? কইবার সময় পাইছি না আব্বা। বশির আলী, তুই যাইবে নি কেন থাকি? যে গোলমাল শুরু অইছে, ই গোলমালর মাঝে আমি কিতা কইতাম, আম্বর আলী ভাইসাব? বুরু মিয়া, জবান পাল্টাইস না, ঠিক থাকিস। কিতা ঠিক থাকতো? তোরটাই আমার ফুড়ি বিয়া দিলাম না। আমার ফুড়িয়ে যারে চয়েস করছে, ও বেটারটাই আমি বিয়া দিমু। জি অয়, খুশি অইলাম। আমি আবার মানুষ খারাপ নায়। বশির আলী, দুনিয়ার মাঝে বুঝছত নি, দুই জিনিস লইয়াও মাইর, এক অইলো টেকা আর দুই অইলো নারী। বুঝলাম বুরু মিয়া, তুমিও আমারে সারা জীবন ফালছো, কিন্তু তোমার বাস আমার বায়ও হারাইছো। না রে না, ও তেরাবালির বাচ্চা, বুঝছত নি, বুদ্ধি বাদ্ধি দিয়া ইতা করছে। বুরু মিয়া, কিতা কস? কিতা কইতাম? এই, ইখান থাকি যাইতে, মিনা। এই বুয়া, গেলে নিন তোরে, নিলা দাও যা। হে, গুলামর গুয়া আসকন দিয়া গেল, এই বুয়া বে। আরে, এই বশির আলী মাইর লাগাইছে রে। এই বশির আলী। কোনটি জানবি? বেটায় চাইছইন গোপনে বিয়া দিয়া তুমারে ঘরর চালর টিন পাল্টাই দিবো, ইখান অইবার দিলাম না। তুমি কিছু কইরায়? না, কইরাম আর কি অইবো খান, ধরিলাও তুমার লগে আমার যে বিয়া অইছে, এতে কিতা তুমি খুশি নায়? খুশি নায়, খুশি নায়, খুশি নায় রে বশির আলী। চাইছলাম অউ বিয়াটা খাইয়া, বুঝছত নি, ঘরর টিন লাগাইতাম, দিলে না রে গুলামর গুলাম, দিলে না। লাগাইলে তুই গুলমাল, লাগাইলে তুই গুলমাল। এরে, গুলমাল কিতা আমি করছি নি? গুলমাল তো করলায় তুমি। বশির আলী, অউ যে একটা কাম করলে, তেরাবাল্লিয়া আর তার ফোনে মাততে দিত নায়। হাছা কইছো? এরে হুনো। কিতা? আমি তুমার তানরে একটা মোবাইল কিনিয়া দিমু। আলহামদুলিল্লাহ। ও বশির আলী, হ্যাঁ? মাটিত তো না আসমানো আছে? আসমানো।